จักจั่นนะครับ ติดเองนะครับ บางตัง จากตังนะครับ บ่แม่นยาง เอิ้นว่ายางดักหนู ถ้ายางดักหนู เขาจะบ่บอกหรอก พวกที่เขาไปใส่ยางดักหนู ให้สังเกตเอา กลิ่นมันจะต่างกันอยู่ นี่ประมาณ 50 ตัวแหละ ตัวประมาณ 49 ที่ผมนับเบิ่งคร่าวๆ เนี่ย ติดเอาตามป่าจริงๆ ตามป่าโล่งๆ เป็นที่ของเจ้าของนะครับ ที่บ้านเจ้าของนี่แหละนะครับเนาะ เป็นที่ของเฮือนนี่ล่ะ แต่ว่าถ้าไปติดที่หม่องอื่นได้บ่ ต้องขอเขาเนี่ย ต้องขอเจ้าของที่เขา ไปขอติดเนี่ย ก็ต้องแบ่งให้เขาเอาจักพอประมาณเนาะ ทันทีของเฮาก็ติดเองง่ายๆ นะครับ หาเฮ็ดบังตังเอา ลองไปเสิร์ชเบิ่งเอา หาข้อมูล แมงอันนี้ก็จะแม่นมันตอมดีดี ก็ติดไปเรื่อยครับ ติดสะสมไปมื้อละ 10 โต 10 โต เดี๋ยวก็ได้กินเองครับ 10 โต อาจจะกินได้มื้อละคาบหนึ่ง ติดมาอีก 10 โตก็เดี๋ยวคาบหนึ่ง อันนี้ 50 โตประมาณห้าคาบ เนี่ย ประมาณนี้ประหยัดค่าใช้จ่ายอยู่ได้ประมาณ 250 บาท ประมาณนี้ เดี๋ยวจักจั่นผมมื้อนี้ก็จะพอเบิดช่วงนี้ แล้วทีนี้ก็จะไปสู่ภูมิผู้ตายนั่นแหละ ว่าง่าย นี่ก็เป็นฤดูเนี่ยเนาะ เมษา เดือนเมษานี่ก็เริ่มจะเบิดละ พฤษภานี่คือเบิด อยู่กันตรงนี้เนาะ ผมขอจบหม่องนี้ก็แล้วกัน ตรงจักจั่นนี่ล่ะ